아파트 층간소음으로 인하여 손해를 보는 분은 대부분 신경이 다소 예민한 분들입니다. 그런데 그 손해의 정도가 인생을 망가뜨릴 정도로 심할 수도 있습니다. 장기간 동일한 소음을 견디지 못하고 결국 시험 준비를 위해 공부를 하는데 집중을 하지 못해 낙방을 하기도 하고 정신과 치료를 받거나 낙태를 하는 등 그 피해는 매우 다양하고 심지어 분을 참지 못하고 흉기로 사람을 해하는 일까지 벌어집니다. 이에 대하여 민사소송으로 위자료를 청구할 수 있지만 승소를 하더라도 그 액수가 미미하고 형사고소를 하더라도 경범죄에 해당하여 오히려 정신적으로 더 손해가 발생하여 현행법상 속 시원한 해결책이 없는 게 현실입니다. 변호사로 40년 살아온 제가 감히 조언을 드리자면 층간소음에 대한 해결책은 없다. 차라리 이사를 가셔라는 것입니다. 소송에서 문제되는 부동산 쟁점을 요약하여 보내드리고 있습니다.